వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. అర్జెంటీనాలో అధ్యక్షుడు జేవియర్ మిలీ తీసుకున్న కొన్ని ఆర్థిక సంస్కరణలు ఇప్పుడు ప్రపంచ దృష్టిని ఆకర్షిస్తున్నాయి. ఎన్నికల సమయంలో చేతిలో రంపాన్ని పట్టుకొని వ్యర్థాలను నరికేస్తా అని చెప్పారు మిలీ. అయితే అధికారంలోకి వచ్చిన తర్వాత ఆ మాటకి తగ్గట్టుగానే దేశ ఆర్థిక వ్యవస్థను కుదిపే విధంగా కఠిన నిర్ణయాలు తీసుకుంటూ వస్తున్నారు. మరి ఆయన చేపట్టిన ఈ సంస్కరణలు ఆయన షాక్ థెరపీగా పేర్కొంటూ వస్తున్నారు. దేశాన్ని దివాళా దిశ నుంచి బయటికి తీసుకురావటమే నా లక్ష్యంగా పెట్టుకున్నా అని కూడా చెప్పారు ఆయన. 2023 డిసెంబర్లో అధికారంలోకి వచ్చిన సమయానికి అర్జెంటీనా పరిస్థితి చాలా దయనీయంగా ఉంది. ద్రవ్యోల్బణం 211% పెరిగిపోయింది. అంటే ప్రతిరోజు వస్తువుల ధరలు ఆకాశాన్ని అంటుతాయన్నమాట. ఇక దేశ జనాభాని చూస్తే సుమారు 40% మంది పేదరిక రేఖకి దిగువనే జీవిస్తూ ఉన్నారు. అయితే ప్రభుత్వ ఖర్చులు అదుపు తప్పి ఖజానా దివాళా తీసుగా వెళ్తోంది. మరి ఈ పరిస్థితుల్లో మిలీ మొదటి అడుగు మంత్రిత్వ శాఖలను సగానికి తగ్గించడం, అనవసర ఖర్చులను తగ్గించేందుకు వేలాది ప్రభుత్వ ఉద్యోగులను కూడా రద్దు చేశారు ఆయన. ఇక ఇంధనం, రవాణా, విద్యుత్ వంటి రంగాల్లో ఇస్తున్న సబ్సిడీలని కూడా తీవ్రంగా తగ్గించేశారు ఆయన. దీనివల్ల ప్రభుత్వ వ్యయం గణనీయంగా తగ్గిపోయింది. ఫలితంగా 14 ఏళ్లలో తొలిసారి అర్జెంటీనా మిగులు బడ్జెట్ సాధించింది. అయితే అంతర్జాతీయ స్థాయిలో ఇది పెద్ద విజయంగా భావిస్తున్నారు. అంతర్జాతీయ ద్రవ్యనిధి, IMF మరియు ఇతర ఆర్థిక సంస్థలు కూడా మిలీ తీసుకున్న చర్యలను సానుకూలంగానే చూశాయి. అయితే మరొక వైపు ద్రవ్యోల్బణం 211% నుంచి 36% కూడా దిగజారడం ఆయన ఆర్థిక విధానాలకు మద్దతుగా నిలిచింది. మరి ఈ ఫలితాలను చూసి అమెరికా అధ్యక్షుడు ట్రంప్ మిలీ నాకు ఇష్టమైన అధ్యక్షుడు అని ప్రశంసించడం కూడా జరిగింది. ఇక విదేశీ పెట్టుబడిదారులు కూడా అర్జెంటీనాపై విశ్వాసం పెంచుకున్నారు. అయితే ఈ సానుకూల గణాంకాల వెనుక సామాన్య ప్రజలు పడుతున్న కష్టాలు దాగి ఉన్నాయని విమర్శకులు చెబుతున్నారు. ఉద్యోగాల కోతలతో వేల కుటుంబాలు ఆర్థిక సంక్షోభంలో కూరుకుపోయాయి. సబ్సిడీలు తగ్గించడంతో ఇంధన ధరలు, రవాణా ఛార్జీలు, నిత్యావసర ధరలు ఒక్కసారిగా పెరిగిపోయాయి. మరి దీనివల్ల పేద మధ్యతరగతి వర్గాలపై భారం మరింత పెరిగింది. ప్రజలు రోడ్లపైకి వచ్చి పెద్ద ఎత్తున నిరసనలు వ్యక్తం చేస్తున్నారు. ప్రభుత్వం పేదల సంక్షేమం కంటే ఆర్థిక లెక్కలకే ప్రాధాన్యం ఇస్తోంది అనే విమర్శలు కూడా వెల్లువెత్తుతున్నాయి. ఇక వామపక్ష ఆర్థికవేత్త అయిన మెస్సిరేస్ డి ఆల్సాండ్రో మాట్లాడుతూ ఈ సంస్కరణలు భారాన్ని ధనవంతులు కాదు, కూలీలు, కార్మికులు మాత్రమే మోస్తున్నారు అని కూడా పేర్కొన్నారు. ఇక మిలీ మాత్రం ఆయన నిర్ణయాలను సమర్థించుకుంటూనే వస్తున్నారు. దేశానికి తాత్కాలిక బాధలు తప్పవు, కానీ దీర్ఘకాలంగా మనకి స్థిరత్వం వస్తుంది అని స్పష్టం చేశారు ఆయన. ఇక ఆర్థిక సంస్కరణల ఫలితాలు దేశ ఖజానా స్థిరపడుతున్న ప్రజా మద్దతు మాత్రం సడలిపోతున్నట్లుగా కూడా కనిపిస్తోంది. మరి ఈ నేపథ్యంలో అక్టోబర్ 26న జరగబోయే మధ్యంతర ఎన్నికలు మిలీ ప్రభుత్వ భవిష్యత్తును నిర్ణయించబోతున్నాయి. ప్రజలు ఆర్థిక మెరుగుదలను గుర్తించి మిలీకి మద్దతు ఏమన్నా ఇస్తారా, లేకపోతే రోజువారీ కష్టాలకు ఆయన విధానాలకే కారణంగా భావించి వ్యతిరేకిస్తారా అనేది ఇప్పుడు ఆసక్తికర అంశంగా మారింది. అయితే అర్జెంటీనా చరిత్రలో ఇదొక కీలక దశగా నిలిచే అవకాశం అయితే ఉంది. ఎందుకంటే ఈ ఎన్నికలు దేశం ఏ దిశలో సాగాలన్న దానిపై స్పష్టమైన తీర్పు ఇవ్వనున్నాయి. ఇప్పుడైతే అక్కడి ప్రజలు ఎన్నికల కోసం వెయిట్ చేస్తున్నారు. మరేం జరుగుతుందో మాత్రం ముందు చూడాల్సిందే. మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.